ހެޑްލައިން ނިއުސް ސްޕޮންސަ ކުރީ ވަތަނިއްޔާ. މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ތެރޭގަ، ރާއްޖޭގަ ޤާއިމް ކުރައްވާނީ ޤައުމީ އެއްބައިވަންތަކަމުގެ ސަރުކާރެއްކަމަށާ، އެ ސަރުކާރުގަ ސިޔާސީ ހުރިހާ ޕާޓީތަކުން ބައިވެރިވުމަށް އެފަރާތްތަކާ އެކު މަޝްވަރާ ކުރައްވާފައިވާކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު ވިދާޅުވެއްޖެ. އިއްޔެ ރައީސްކަމާ ޙަވާލުވެވަޑައިގަތުމަށްފަހު ދެވަނަ ފަހަރަށް ނޫސްވެރިންނާ ބައްދަލުކުރައްވާ ވާހަކަފުޅު ދައްކަވަމުން މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު ވިދާޅުވީ، ވަޒީރުންގެ މަޖިލިސް ވަރަށް އަވަހަށް އަލަށް އެކުލަވާލެއްވުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަމަށް. ހިލޭ ބޭސްފަރުވާ ކުރެވޭ ނިޒާމް އާސަންދައިގަ ބައިވެރިވުމަށް އެދި 20 ކްލިނިކަކުން ހުށަހަޅާފައިވާކަމަށް އާސަންދަ ޕްރައިވެޓް ލިމިޓެޑުން ބުނެފި. އެ ކުންފުނިން ބުނީ މިކަމަށް އެދި ހުށަހެޅި ފަރާތްތައް މިކަމަށް އެކުލަވާލެވުނު މިންގަނޑަށް ފެތޭތޯ ބެލުމުގެ މަސައްކަތްތައް ކުރަމުންދާކަމަށް. އިންޑިއާގެ އުއްތަރު ޕްރަދޭޝްގަ ބަހަކާ ޓްރަކެއް ޖެހި ހިނގި އެކްސިޑެންޓެއްގަ 26 މީހުން މަރުވެއްޖެ. އަރުވާވަރަށްވުރެން އިތުރަށް މީހުން އަރުވައިގެން ދަތުރުކުރަމުންދިޔަ ބަސް ޖެހިފައިވަނީ ބާރު ސްޕީޑްގަ ދުއްވަމުންދިޔަ ޓްރަކެއްގަ ކަމަށާ، މަރުވި މީހުންނަކީ ކައިވެނި ހަފްލާއަކަށް ދިޔަ މީހުން ކަމަށް ރިޕޯޓްތައް ބުނޭ. ނިއުކްލިއާ މައްސަލައާ ގުޅިގެން އެމެރިކާއާ އީރާނާ ދެމެދު ހީނަރުވަމުންދާ ގުޅުމަކީ ބައިނަލްއަޤްވާމީ ސިޔާސީ މަސްރަހު ދިރާސާ ކުރަމުންދާ ފަރާތްތަކުން މިހާރު ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އެންމެ ގާތުން ބަލަމުން އަންނަ އެއްކަންތައް. ސިޔާސީ ފަރާތްތަކުން މިހާރު ދަނީ އީރާނާ އެމެރިކާއާ ދެމެދު ހަނގުރާމައެއް ފެށިދާނެ ކަމަށް ބުނެ ކަންބޮޑުވުން ފާޅުކުރަމުން. އިންގްލެންޑްގެ ޓީމްގެ ކެޕްޓަން ބޭންޑް ދެވަނަ ފަހަރަށް އަތުވި ނަމަވެސް ޓެރީ ޤައުމީ ޓީމަށް ކުޅުން ހުއްޓާ ނުލާނެ ކަމަށް ބައެއް މީޑިއާ ރިޕޯޓްތައް ބުނަން ފަށައިފި. ނަސްލީ ގޮތުން ކުޅުންތެރިޔަކާ ދިމާކުރި މައްސަލައެއް ފެންމަތިވެ، އެ މައްސަލަ ކޯޓުގަ މިހާރު ހިނގަމުންދާތީ ވަކި ގޮތަކަށް އެ މައްސަލަ ނިމެންދެން އިނގިރޭސި އެފްއޭއިން ވަނީ ޓެރީގެ އަތުން ކެޕްޓަން ބޭންޑް ނެގުމަށް ނިންމާފަ. ޕްރޮގްރާމްގެ އެކްސްކްލޫސިވް ސްޕޮންސަރަކީ ސަނީ އެންޓަޕްރައިސަސްގެ ރޮއިސް އެނަޖީ ޑްރިންކް. It's my style. Good morning. Good morning, Mom. Bye. ކޮންމެ ދުވަހެއްގެވެސް ފެށުން، ލީޒާސް ފާމް. ވަސް ބަލާ. ވަރަށް ސަޅި ވަހެއް ދޯ. އޮބި ދޯ. ރޭގަ ކިހިނެއްތޯ؟ Really? No. It's really energy, dude. It's my style. ހޯލްސޭލްކޮށް ލިބިވަޑައިގަންނަވާނީ ސަނީ އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑު. ސަނީ ބާސްމަތީ ރައިސް. ދުޅަހެޔޮ ސިއްހަތަކަށް ހަށިގަނޑަށް ފައިދާހުރި އަނގަޔަށް މީރު ސަނީ ބްރޭންޑްގެ ބާސްމަތީ ރައިސް. ހޯލްސޭލްކޮށް ލިބިވަޑައިގަންނަވާނީ ސަނީ އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑު. އާދެ، މީ ތިބޭފުޅުންގެ ރޮއިސް ސަވާ މެންދުރު. އާދެ، ރޮއިސްއަކީ އެނަޖީ ޑްރިންކެއް. އާދެ، މީ އެތެރެކޮށް މާކެޓް ކުރަނީ މި ޑްރިންކް އަޅުގަނޑުމެންނަށް ހިސާބު ފޯރުކޮށްދެއްވާ ބަޔަކީ ސަނީ އެންޓަޕްރައިޒަސް. އާދެ، މީގެ ވައްތަރުތަކުގެ ތެރޭގަ ރޮއިސް އައިސް، ރޮއިސް ގޯލްޑް، މެޖިޓޯ އައިސް އަދި ރޮއިސް ބްލެކް ހިމެނޭ. އާދެ، މީގެ ރަހަތައް ބައްލަވާ ބޭފުޅުން ވިދާޅުވަނީ މީން ކޮންމެ ރަހައެއް ވެސް ބައްލަވާފަ މިވެނި ރަހައެއް އެވެނި ރަހައަކާ ހާދަ ވައްތަރޭ. އެއީ ކޮން ރަހައެއްކަން ބައްލަވަން ތިބޭފުޅުން ހަމަ ރޮއިސް ރަހަ ބައްލަވަން ޖެހިވަޑައިގަންނަވާނެ. އަދި މި ޕްރޮގްރާމް މައުޟޫޢަކީ ބާޒާރު ކުރުން. ބާޒާރު ކުރުމަށް މި ވަގުތު ބައްދަލުކޮށްލަނީ ހަސަން މުޙައްމަދު، ބިޖުލީގެ ޅަވިޔަނި ހިންނަވަރު. އައްސަލާމު ޢަލައިކުމް ހަސަން. ވަޢަލައިކުމުއްސަލާމް. ހަސަން ކިހިނެއްތޯ؟ ރަނގަޅުތޯ؟ ރަނގަޅުތޯ؟ ހަސަން، މައުޟޫޢަކީ ބާޒާރު ކުރުން. ހިންނަވަރުގަތޯ ތި އުޅުއްވަނީ މި ގަޑީގަ؟ މި ވަގުތު؟ މިހާރު މި އުޅުއްވަނީ މާލޭގަ ޑޮކްޓަރަށް ދައްކަން. އެހެންތަ؟ ހަސަން ކިހިނެއްތޯ؟ ހަސަނަކީ ގޭގަ އެއްވެސް ވަރަކަށް ބާޒާރު ކުރައްވާ ބޭފުޅެއްތޯ؟ ކިހާ ވަރަކަށް ބާޒާރު ކުރައްވަން ޖެހޭތޯ؟ ގޭގައި ވަރަށް ނޫޅެން ދޯ، ރިސޯޓުގަ އުޅެނީ ބަދިގެ ދާއިރާގެ. ބަދިގެ ދާއިރާގެ. ބާޒާރު ކުރުމުގަ ހަމަ އެއްވެސް ކަހަލަ ތަޖުރިބާއެއް ނެތްތޯ؟ ނޫނޭ، މާލެ އަސްލު ވަރަށް ބާޒާރު ކުރަން ދާ މާރުކޭޓަށް ދޯ. ދެން މި ހަސަން ބޭނުންވާ އެއްޗެހި ގަންނަނީ ހަސަންތޯ އެހެން ބޭފުޅަކުތޯ؟ މިސާލަކަށް ގަމީސް ކަހަލަ އެއްޗެހި، ފަޓުލޫން، ޖީންސް ކަހަލަ އެއްޗެހި ވިޔަސް. އެއްޗެހި ގަންނަ ބައެއް ފަހަރު އަންހެނުން ވެސް، ބައެއް ފަހަރު ދެން އަމިއްލައަށް ގަންނަ. ގާތްގަނޑަކަށް މި ވިޔަފާރި ކުރައްވާއިރު އިނގޭތޯ، މި ހަސަން ގެންގުޅުއްވަނީ ކޮން ބައެއް ބޭފުޅުން އޮރިޖިނަލް ތަންކޮޅެއް މޮޅު އެއްޗިއްސަށް އަގު ބޮޑަސް ދާން މަސައްކަތް ކުރާނެ ބައެއް ބޭފުޅުން.